님들 그거 아심? 태풍 상사 김미나 죽다 살아난 순간에 진짜 마음 깨달은 거. 어렵게 크고 집안 가장으로 치매 할머니 두 동생까지 챙기느라 사랑이라는 건 애초에 꿈도 못 꾸던 사람임. 근데 이준호가 사랑 200% 눈빛으로 직진하니까 좋긴 한데 당황 플러스 불안 플러스 설렘 폭발. 그러다 창고 화재로 진짜 위기 맞고 고백이라도 해볼걸 하고 후회 진하게 옴. 그래서 눈 뜨자마자 바로 직진 고백 박아버림. 와, 이거 완전 미친 용기. 김미나 사랑 앞에서 이렇게 멋질 수 있음? 구독과 좋아요는 사랑입니다.